กระทั่งที่บ่มีที่ดิน มีแต่ที่เยี่ยมๆ ได้ มีท้อง หยุดมอง แย่งกัน พอแล้ว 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 ขายก่อน อย่าไป มาอีก เอามา เอาไหม ไม่กินเลย กุ้งสีถุงละ 500 อันกุ้งกินใจยังวะ หานั่งกิน กุ้งถุงละ 500 นะ ที่หลีดที่ซ่อน ที่หยัง ที่ปม แม่ง ที่นู่น 3G 4G ที่ปมมันยังไงกับคุณนะ เจ้าสอน เพิ่นอื่นเนี่ยหานะ เห็นต่อกัน มันบ่แรงนะ บ่แรงนะ ขอให้มาเห็นมื้อนี้ดี อันนี้มะขามส้ม มะขามส้ม แม่ใหญ่ อันนี้แม่นมะขามส้มบ่จ้า มะขามส้ม มะขามส้ม อันนี้เขาเจ้าแกะเม็ดออกเบิดแล้วเด้เนาะ แกะเม็ดก็ขายอันนี้ อันเป็นปั้นจังซี่ ปั้นละเท่าใดนี่ เขาคิวไปกิโล โอ้ โลละจักบาทจ้า 140 เท่านั้น เดี๋ยวจะพาท่านผู้ชมทางบ้านเข้าไปดูฟาร์มเมลอนนะคะ อยู่ที่นี่ปลูกเมลอนด้วย เดี๋ยวเข้าไปดูกันค่ะ สต็อปกันที่นี่ เอากล้องมาซูมด้วยกัน เมลอน มันยังไม่โต หาหน่วยงามๆ เลยว่ะ เขากล้อง มาดูทางนี้ มาดูทางนี้ นี่ ดูลูกนี้ ถ่ายเฮา ถ่ายเฮา เอากล้องอยู่นิ่งๆ จับเอาไกลๆ ไกลๆ กัน เฮาย่างมันจะสั่นค่ะ มันจะเวียนหัว เวียนหัว นี่ มาจับภาพลูกนี้ นี่ลูก ต้องรออีกประมาณกี่เดือนมันถึงจะโต เก็บได้ ตัวนี้ได้กี่เดือนแล้วเนี่ยที่ปลูก ได้จักเดือนแล้ว ไปทางไหนกับสองกระถางแล้วว่ากัน ดูแปลงผักหอม เวลาป้ามาเก็บผักหอมผักชีตรงนี้ ก็จะมีที่นั่ง มีที่นั่ง ถ้าสมมติว่าไปหลกผักหอมเมื่อยก็มานั่งเซาเมื่อยหม่องนี้ หลกผักชีเมื่อยก็มานั่งเซาเมื่อยหม่องนี้ อยู่นี่มีแต่แนวดีๆ พี่น้องเอ้ย นี่ป่าผักชีเพิ่นกำลังงาม นี่ป่าผักหอม หลกต้นหอมเมื่อย หลกผักชีเมื่อย เฮ็ดเวียกเมื่อยก็มานั่งพักอยู่นี่ สำบาย เพิ่นสิเฮ็ดหม่องพักแบบนี้ไว้เป็นจุดเป็นจุด จนละสุดคูสาเลยเด้อนี่ อยู่นี่มีซุอย่าง ถามหาหยังมีซุอย่าง แทบจะไม่ได้ซื้อเลย มาที่นี่แทบไม่ได้ใช้เงินเลยสักบาทเดียว ตัดสั้นปุ๊บบ่วะ สั้นอยู่ เอาโลด เอาโลด ได้อยู่ เพราะไปสิมัดเสียไว้ ตัดขึ้นมาดีๆ เลยนะ ตัดหนีได้ติ มันต้นบักหุ่งนะ แต่ก็บ่ฮู้ มันสิล้มที่ดี เครือกล้วย เอ้ย นี่คือแปลงผักของคุณลุงคุณป้านะคะ อันนี้เป็นแตงนะคะ นู่นยาวสุดลูกหูลูกตาเลย นี่ทำ คือเป็นอะไรที่สวยงามมาก ตามคันนาก็มีต้นมะละกอ เต็มไปหมดเลย นี่จะเป็นแตง ฟังลำบ่ น้องไปฟังลำบ่ ไปนำบ่ ไปฮอนหน้าเวที ไปนำอยู่ ถ้ามีเพลงอินดี้ เต้นหน้าเวทีซอดแจ้งก็ได้ กะม่วนไปตามประสาวัยรุ่นมักหล่อ แต่กะเฮ็ดเวียกซอยอีพ่ออีแม่จนแล้ว จั่งได้ชวนกันมาเต้นฟ้อนฮ้อนแอว อยู่หน้าฮ้านกับรถแห่ กะม่วนกันตามสไตล์วัยรุ่นวัยมาเล่น เพลงอีหยังมันๆ ก็ลุกเต้นจนดินไง แต่คันเป็นหมอลำสินำจนซอดแจ้ง เข้าใจว่าเพิ่นมักหมอล ำ แต่พวกบักหำเพิ่นมักอินดี้ กะม่วนนำกันได้อยู่หน้าเวที บ่มีตีมีขา น้องขออินดี้ แต่พี่ขอหมอลำ กะบ่เป็นหยัง เฮาฟ้อนเฮานำใส่นำกันได้ เต้นฟ้อนใส่กัน ให้มันๆ จนว่าขี้ดินไง บ่ว่าสิฮ้องสิเล่นเพลงแนวใดก็เต้นได้ซอดแจ้ง ฟังลำบ่ น้องไปฟังลำบ่ ไปนำบ่ ไปฮอนหน้าเวที ไปนำอยู่ ถ้ามีเพลงอินดี้ เต้นหน้าเวทีซอดแจ้งก็ได้ เข้าใจว่าเพิ่นมักหมอล ำ แต่พวกบักหำเพิ่นมักอินดี้ ก็เบียร์ค่ากันเลยเนี่ย ใกล้ๆ เอามือ เฮ็ดหัวกระต่ำเนี่ยมันสิทำ พอแล้วล่ะ โอเค อันนี้เตาเผาถ่าน แต่อันนี้ยังบ่ทันได้เผา เอาไม้ลงไว้ซื่อ เผาแต่ถ่าน คนบ่เผา กินได้ ลำบ่ น้องไปฟังลำบ่ ไปนำบ่ ไปฮ้อนหน้าเวที ไปนำอยู่ ถ้ามีเพลงอินดี้ เต้นหน้าเวทีซอดแจ้งก็ได้ กะม่วนไปตามประสาวัยรุ่นมักหล่อ แต่กะเฮ็ดเวียกซ่อยอีพ่ออีแม่จนแล้ว จั่งได้ชวนกันมาเต้นฟ้อนฮ้อนแอว อยู่หน้าฮ้านกับรถแห่ กะม่วนกันตามสไตล์วัยรุ่นวัยมาเล่น เพลงอีหยังมันๆ ก็ลุกเต้นจนดิ้นไง แต่คันเป็นหมอลำสินำจนซอดแจ้ง เข้าใจว่าเพิ่นมักหมอลำ แต่พวกบักหำเพิ่นมักอินดี้